퇴근하고 배고프다. 오늘은 도마 없이 간다. 코인 육수에 감자 하나 그냥 깎아서 퐁당. 감자 끓는 동안 차돌에 소금 숙주 넣고 다진 마늘, 굴소스, 맛간장, 대파, 부추, 후추 톡톡. 간이 살짝 부족한 것 같아서 간장 추가하고 이렇게 메인 메뉴 하나는 완성. 옆에 끓고 있는 냄비 보이시죠? 감자 다 익으면 참치에 국간장, 계란 풀어서 마무리. 파랑 후추도 넣어주고 이렇게 감자 계란국 완성. 마지막 3분 완성 샐러드, 방울토마토 모짜렐라 치즈에 제가 직접 만든 바질 페스토 그리고 올리브오일, 발사믹 뿌려주면 완성. 이렇게 3가지 후다닥 준비하고 젓갈이랑 김치 꺼내서 퇴근 30분 만에 저녁 끝! 레시피는 댓글 고정 확인해주세요.